더운 여름날 어디서든 시원함을 찾고 계신가요? 에어컨 없는 공간에 답답함에서 벗어날 수 있는 방법이 있습니다. USB 전원으로 간편하게 사용할 수 있는 휴대용 USB 개인 공기 냉각기 작은 에어컨을 소개합니다. 이 제품은 집안, 사무실, 자동차는 물론 외출 중에도 가방에 쏙 들어가는 컴팩트한 크기로 언제 어디서나 시원함을 제공합니다. 또한 에너지 효율이 뛰어나 부담없이 사용할 수 있어 더욱 매력적입니다. 이제 이 제품과 함께 시원하고 쾌적한 여름을 보내세요.